기독교 한국침례회가 연금 정책에 대한 토론회를 열고 지방회 대표들의 의견을 청취했습니다. 이날 모임에는 침례회 소속 지방회장과 총무, 총회 임원 등 150여 명이 참석했으며 유관재 총회장은 30년 목회 은퇴자, 자금 확보를 위한 10만 운동에 참여한 교회의 목회자, 상한된 총회 최저협동비 5만 원 납부를 충족한 목회자에 대해 월 40만 원 상당의 연금을 지급한다는 연금 제도에 대한 설명과 함께 지방회의 협조를 당부했습니다. 연금을 위한 자금의 투자 여부, 총회 협동비 증액 등에 대한 열띤 토론이 이어졌으며 기침총회 측은 이날 나온 의견을 수렴한 뒤 재논의를 거쳐 오는 5월 목회자 부부 영성대회에서 확정된 세부안을 발표할 예정입니다. 양화진 문화원이 역사 강좌 한국교회가 걸어온 길 성찰 회개를 넘어 개혁으로를 3월 한 달 동안 매주 목요일에 진행합니다. 지난 9일 첫 번째 강연자로 나선 이화여자대학교 기독교학과 양현애 교수는 식민지 시대 한국 개신교의 기억, 국가 권력과 신앙적 양심이 배치될 때를 주제로 발제했습니다. 양 교수는 기독교인의 국가 권력에 대한 복종은 양심에 근거한 자유로운 복종이라며 권력이 부패에 남용될 때에는 예언자적 비판을 해야 한다고 강조했습니다. 한국 기독교 역사와 한국 사회를 연계하고자 마련된 역사 강좌는 다음 강연으로 서강대 종교연구소 윤정란 연구원의 한국전쟁 그리고 전쟁 이후의 한국교회와 중앙대 장규식 교수의 개발 독재 시기의 한국교회와 국가 등이 진행될 예정입니다.